আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti channel. আমি ফয়সল আছি আপনারার লগে লন্ডন থাকি। আশা করি আপনারা ভালা আছইন, যে যেখানো আছইন ভালা থাকতা দোয়া করি। আমার লগে যেরা আছইন ইনশাআল্লাহ একটু জানাইবা। আর সাউন্ডটা হুনা যার নি, প্লিজ একটু জানাইবা ইনশাআল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ ভাই, একটু জানাইবা সাউন্ডটা হুনা যার নি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। জুনেদ ভাই, ভালা আছো নি? আশা করি ভালা আছো, আমিও ভালা আছি আলহামদুলিল্লাহ। আর এই প্রথমবার একটা লাইভ দিলাম ইনশাআল্লাহ এই সিলেটি চ্যানেল নাটক থাকি, আমরার এই প্রথমবার। তো আশা করি সাউন্ড হুনা যার। জুনেদ ভাই, ভালা আছো? দেখা যাক কিতা অবস্থা, আর কেটা আমরার লগে জয়েন অইন ইনশাআল্লাহ। জুনেদ ভাই, লাইভটা করা খুব জরুরি, কারণ যেহেতু এটা নতুন একটা চ্যানেল, বুঝছইন নি? তো আমরার সাউন্ড ঠিক আছে, নেটওয়ার্ক ঠিক আছে। Thank you, thank you Juned ভাই। আরো যেরা ভাইয়াইন বইনাইন অকল আমরার লগে জয়েন অইবা ইনশাআল্লাহ, একটু জানাইবা প্লিজ আপনারা। হয় আপনারার লগে একটু পরিচিতি লাভ করিলাই আমরা ইনশাআল্লাহ, কারণ যেহেতু এটা একটা নতুন একটা চ্যানেল। সো আমার লগে আরো যেরা জয়েন অইবা ইনশাআল্লাহ একটু জানাইবা কে কুনান থাকি দেখরা। আমরার জুনেদ ভাই বাংলাদেশ মৌলভীবাজার প্রতিনিধি সিলেটি চ্যানেলর আমরার লগে আছইন ইনশাআল্লাহ। আরো আপনারা বাকি যেরা জয়েন অইবা ইনশাআল্লাহ একটু জানাইবা কে কুনান থাকি দেখরা। আর আমরার লগে সিলেটি চ্যানেল নতুন, সিলেটি চ্যানেল নাটক নতুন একটা চ্যানেল। তো আপনারার গেছে কিলাখান লাগের একটু জানাইবা, কিতা কিতা আপনারা চাইন একটু জানাইবা ইনশাআল্লাহ। কারণ আপাতত আমরা এই কটাই মিয়ার, শাহেদ মোশাররফ কটাই ভাইর দুইটা নাটক আমরা আপলোড করিয়ার সিলেটি চ্যানেল নাটকো। আমরার মেইন চ্যানেল অইলো গিয়া সিলেটি চ্যানেল। তো এই মেইন চ্যানেলো আমরা এখন খুব সিলেটি নাটক আর আমরা আপলোড কররাম না, গতিকে আমরা নতুন একটা চ্যানেল খুলছি আপনারার উদ্দেশ্যে। তো আশা করি আপনারার লাগি সহজ অইবো নাটকগুলা পাইতে, কারণ যেহেতু সিলেটি চ্যানেলো অনেকগুলা ভিডিও আমরার আপলোড অয়, নিউজ, খবর, তথ্য, খেলাধুলা, ওয়াজ, মানে বিভিন্ন ধরনর বিভিন্ন ক্যাটাগরির ভিডিও আমরার আপলোড অয় গিয়া এই সিলেটি চ্যানেলো, আমরার মেইন পেজো। আমরার বাংলাদেশ পরিচালক এমডি শফিকুল ইসলাম ভাই জয়েন অইছইন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাই, লগে থাকার লাগি। তো শফিকুল ইসলাম ভাই, এই লাইভটা করা আমরার লাগি খুব জরুরি, কারণ যেহেতু আমরার দর্শক অকল অনেক ভাই বইনাইন অকল আমরার লগে প্রায় 9000 ফলোয়ার যোগ দের আমরার লগে সিলেটি চ্যানেল নাটকো এই কিছু দিনর মাধ্যমে, এক মাস অইছে, 4 হাপ্তা অইছে মাত্র আমরার এই পেজটা খুলছি। সো অনেক ভাই বইনাইন অকল অবশ্যই তারার ভালা লাগের, গতিকে আমরার পেজটারে ফলো করছইন। সো আমরা তারারে ওয়েলকাম জানানি দরকার অবশ্যই ইনশাআল্লাহ। জি ভাই, thank you. Juned আহমেদ ভাই, thank you very much লগে থাকার লাগি। আর এটা যেহেতু এটা প্রথম একটা লাইভ কররাম আমি লন্ডন থাকি, আমরার দর্শক অকল কে কুনান থাকি আমরারে ফলো কররা একটু জানা আমরার লাগি দরকার। বাংলাদেশো না বাংলাদেশর বাইরা, এগুলা জানলে আমরার লাগি একটু ভালা অইবো। এবং কি ধরনর নাটক চাইন আপনারা, আমরারে যদি একটু জানাইন তে এটাও আরো ভালা অইবো। আমরা শাহেদ মোশাররফ কটাই ভাইরে আমরা কইতাম পারমু যে আমরার দর্শক অকলে অউ ধরনর নাটক চাইরা। কিছু কমেন্ট আমার গেছে আইছে যেনে আমরার বাতেশা, জাহানারা, তুলনা, এরারে নাটকো রাখার লাগি। সো অবশ্যই এটা আপনারা কমেন্ট করছইন, আপনারার কমেন্ট আমরা পৌঁছাইয়া দিমু শাহেদ মোশাররফ কটাই ভাই এবং ঈশা মিডিয়ার গেছে আমরা এই কমেন্টগুলা আমরা পৌঁছাইয়া দিমু ইনশাআল্লাহ। আরো যতগুলা আছে আপনারা জানাইবা যে আপনারা কিতা চাইন, কোন অভিনেতা বা অভিনেত্রী আপনারা চাইন নাটকো, ইনশাআল্লাহ আপনারা জানাইবা আমরারে, আমরা এটা আপনারারে বিনোদন দেওয়ার চেষ্টা করমু ইনশাআল্লাহ। ওকে, সো আরক ভাই দেখলাম আমরার লগে মাহফুজ ভাই জয়েন অইছইন আমরার লগে। ভাই কুনান থাকি? ঢাকা, কিতা ভাই? টাকা দা সাহায্য করো ভাই। কটাই মিয়া, তাহমিদ হাসান, এই তাসকিন ভাই, ভালা আছো নি? আলহামদুলিল্লাহ। তাসকিন ভাই, কুনান থাকি জয়েন অইছো? কটাই মিয়া, জি অয়, কটাই মিয়া নাটক দেখো নি ভাই, ভালা লাগে নি? একটু জানাইবা ইনশাআল্লাহ। আর অনেকগুলা কমেন্ট আইছে যেনে আমরার বাতেশা, বাতেশারে রাখার লাগি নাটকো, তাইন আছলা মনে অয় আমরার পয়লা এক দুইটা নাটকো। এখন পর্যন্ত আমরার সর্বমোট সাতটা নাটক আমরার আপলোড অইছে। কেমন আছেন ভাই? আলহামদুলিল্লাহ। তাসকিন ভাই ভালা আছি। কুনান থাকি জয়েন অইছইন? সিলেট, আপনে কুনানো সিলেট আছইন না বাড়িত আছইন, একটু জানাইবা ইনশাআল্লাহ। আমি ভালা আছি আলহামদুলিল্লাহ। ওয়ালাইকুম সালাম, আপনে সালামও দিছইন, ওয়ালাইকুম সালাম। সো আমরার অনেক ভাই বইনাইন অকল আমরার লগে জয়েন অইছইন সিলেটি চ্যানেল নাটকো, যেটা আমরা আতরাই লইছি আমরার মেইন চ্যানেল থাকি। কারণ অইলো গিয়া, এই চ্যানেলো আমরা শুধু নাটকগুলা আমরা আপলোড করি। আর এখন পর্যন্ত পুরা সাতটা ফুল নাটক আমরা আপলোড করছি। প্রতি মাসো দুইটা নাটক আপনারা পাইবা, 1 তারিখ একটা, 15 তারিখ একটা। সো আপনারার নাটকগুলা কিলা লাগের একটু জানাইবা। নাটকগুলা আপনারার পছন্দ মতো অর নি, না কুনু পরিবর্তন করা যায়। যেমন অনেক ভাই বইনাইন অকলে কইছইন যে তুলন আরে সাইন, এর বাদে আরো একজন অ্যাক্ট্রেস অভিনেত্রী, তান বিয়া অই গেছে মনে অয় আমরার পপি, অবশ্যই আইবা তাইন আবার। হয়তো একটু তানরে একটু রেস্ট দেওয়া অর, কারণ নতুন বিয়া অইছে। পপি হয়তো একটু রেস্ট পরে আইয়া আমরার লগে আবার যোগ দিবা ইনশাআল্লাহ, বুঝছো নি? তুলনা, বাতেশা, জাহানারা, জাহানারা নিয়মিত আমরার নাটক অকলো আছলা। সো ইনশাআল্লাহ তাইনও থাকবা। আর আমার তাসকিন ভাই ছাতক থেকে দেখলাম ভাই, thank you ভাই, ছাতক থাকি লগে থাকার লাগি। আমি আছি লন্ডন থাকি। সো আপনারা যেরা নতুন, যেরা সিলেটি চ্যানেল নাটকো জয়েন অইছইন, আপনারা অনেক আমার মনে অয় সিলেটি চ্যানেলরেও আপনারা ফলো করইন। তো যেরা সিলেটি চ্যানেলো নতুন আইয়া ঢুকছইন, আপনারা জানরা যে আমরার মেইন যে চ্যানেল, যেটা সিলেটি চ্যানেল, এটার মাঝে আমরা বিভিন্ন ধরনর প্রোগ্রাম অকল করিয়া থাকি, লাইভ প্রোগ্রাম করি, ভিডিও আপলোড করি, খবর নিয়া, নিউজ, খবর, খেলাধুলা। গতকালকেও আমরার সিলেট প্রতিনিধি নুমান আহমেদ ভাই খেলা, দুইটা খেলা দিছইন, ফুটবল খেলা, ক্রিকেট খেলা, কাবাডি খেলা, ব্যাডমিন্টন খেলা, সব ধরনর যে স্পোর্টস যেগুলা আছে, আমরা স্পোর্টস কভার করি। খবর তো আছেই, ওয়াজ, আপনারা দেখছইন ওয়াজর সিজন, ওর মাঝে খুব বেশি ওয়াজ, এর মাঝে অনেকগুলা আছে, ইলেকশনের সময় রাজনৈতিক প্রোগ্রাম, মানে সব ধরনর প্রোগ্রাম থাকে আমরার মেইন যে চ্যানেল যেটা। আর আপনারা ফুল নাটক যখন দেখতা চাইবা সিলেটি চ্যানেল নাটক, বা আপনারা ইউটিউবো গেলে পাইলিবা ফুল নাটক। সিলেটি চ্যানেল ইউটিউবো গেলে আপনারা যে আস্তা ফুল নাটক পাইবা আপনারা ইনশাল্লাহ। আর আমরা ফেসবুকো ফুল নাটকও আপলোড করি, 15 তারিখ একটা আর 1 তারিখে একটা, মানে মাসো দুইটা নাটক আপলোড হয়। আর এই মাঝে মাঝে আপনারা এই পার্ট পার্ট করিয়াও পাইবা। সিলেট থাকি দেখরা শিমুল, শিমুল, thank you Sylhet থাকি লগে থাকার লাগি। জানাইবা ভাই একটুক আমরারে, আপনে নতুন ফলোয়ার নি আমরার, না আমরার সিলেটি চ্যানেলও আগে আপনে ফলো করছইন বা করইন নি, একটু জানাইবা ইনশাআল্লাহ। আর কেমন আছইন, বালা আছইন নি, এটাও আমরারে জানাইবা ইনশাআল্লাহ। আমি ও জিনিসটা বুঝতাম চাইরাম যে আমরার দর্শক অকল কোন জায়গা থাকি আমরারে জয়েন হইছইন বেশিরভাগ। মানে এখন পর্যন্ত আজকে আমরার 9000 ফলোয়ার হইছে আলহামদুলিল্লাহ। এই এক মাসর ভিতরে, 4 হাপ্তার ভিতরে 9000 ফলোয়ার আইছইন আলহামদুলিল্লাহ। তো আমি জানতাম চাইরাম যে আমরার ফলোয়ারগুলা কোন জায়গা থাকি আমরার লগে জয়েন হইছইন, মানে বাংলাদেশ বা বাংলাদেশ হইলে কোন এলাকা, সিলেট নি, বা দুনিয়ার যদি অন্যান্য দেশ হয়, কোন দেশ বা কোন সিটি থাকি আপনারা জয়েন হইছইন একটু জানাইবা ইনশাআল্লাহ। ওকে, সো শিমুল ভাই, আপনে আমরার main Sylheti channel follow করইন নি, না এই শুধু সিলেটি চ্যানেল নাটক থাকি আপনে আমরার লগে জয়েন হইছইন, একটু জানাইবা ইনশাআল্লাহ। আর কেমন আছইন, বালা আছইন নি? বাংলাদেশো তো অনেক রাইত হই গেছে মনে হয়, বাক্কা রাইত মনে হয় 1:30টা বাজি যার। আমরার লন্ডন এখন বাজের ঘড়ি বিকাল 7:30, এশার ওয়াক্ত হইছে। সো ইনশাল্লাহ আমি বাসাত যাইরাম, বাসাত গিয়া এশার নামাজ পড়মু ইনশাল্লাহ। তো আপনারারে কই একটু ইনফরমেশন শেয়ার করিলাই আপনারার লগে, বুঝছইন নি? সো আমরার যেরা নতুন কইরাম আমি, আমরার সিলেটি চ্যানেল ফলো করবা অবশ্যই আপনারা ইনশাল্লাহ। আমরার অনেকগুলা, অনেক ভাইয়াইন অকল আছইন, প্রতিনিধি অকল আছইন। আমরার অবশ্য মহিলা প্রতিনিধি নাই। আপনারার মাঝে যদি কেউ অইতা চাইন, অবশ্যই যোগাযোগ করবা ইনশাআল্লাহ। সিলেটর আমরার বিভিন্ন জায়গাত আমরার প্রতিনিধি অকল আছইন, সিলেট, মৌলভীবাজার, কমলগঞ্জ, জুড়ী, শ্রীমঙ্গল, ইলাখান অনেক ভাইয়াইন অকল আছইন বাংলাদেশো, সিলেটর ভিতরে। আর দেশর বাইরা আমরার প্রতিনিধি অকল আছইন, এই দুবাই আছইন এক ভাই রুবেল আহমেদ, এর বাদে আমরার আবুধাবি আছইন একজন শাহান আহমেদ ভাই, Italy, Europe, Italy আছইন আমরার সৈয়দ শাহেদ আলী, সিলেটি চ্যানেলর ভাইস চেয়ারম্যান। আমি মাঝে মাঝে আপনারার লগে আই লন্ডন থাকি। আর আমরার আমিনুর চৌধুরী ভাই, তাইনও লন্ডন থাকি আমরারে লাইভ দিয়া থাকইন সিলেটি চ্যানেলও। সো আমরার প্রতিনিধি আলহামদুলিল্লাহ অনেক দেশও আছইন, আর সিলেটর অনেক জাগাত আছইন আলহামদুলিল্লাহ। আর এরপরে আমরা বর্তমানে এখন খুব প্যারিস, ফ্রান্স, আমরা এক ভাইর লগে মাত কথা চলের আমরার প্রতিনিধি অওয়ার লাগি। সো ইনশাআল্লাহ, হয়তো সামনে দি আপনারা প্যারিস থাকিও আমরার প্রতিনিধি একজন পাইবা ইনশাআল্লাহ। আশা কররাম আমরা হয়তো আগামী মাস থাকি জয়েন অইতা পারইন ইনশাআল্লাহ। সো আমরারে আশ্বাস দিছইন তাইন যেন এই সিলেটি চ্যানেলও কাজ করতা এই ফ্রান্স থাকি। তো আলহামদুলিল্লাহ, আরক ভাই জয়েন অইছইন, আমুর রাজকুমার, আমুর রাজকুমার গোপালগঞ্জ থাকি দেখরাম ভাই, thank you ভাই, গোপালগঞ্জ থাকি লগে থাকার লাগি। ভাই, আমুর ভাই একটু জানাইবা আপনে আমরার নতুন ফলোয়ার না আমরার সিলেটি চ্যানেলরে ফলো করইন, আর কিলাখান আপনে আমরার নাটকগুলা দেখইন নি, ভালা লাগে নি একটু জানাইবা ইনশাআল্লাহ। ওকে, সো আমি আইছি আমার বাসার সামনে আপনারার লগে কিছু সময়। রাজু আহমেদ, রাজু আহমেদ ভাই আমরার মৌলভীবাজার প্রতিনিধি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাই, কেমন আছো রাজু আহমেদ ভাই? ভালা আছো নি? একটু জানাইবা ইনশাআল্লাহ। সো আমি আইছি কই একটু ইনফরমেশন দেই রাজু ভাই, আমরার যে সিলেটি চ্যানেলর যে দর্শক অকল আছইন তারার লগে, কারণ তারার লগে তো আমরার বেশি মাত কথা অইছে না। একটা লাইভ দেওয়া অইছিল, এই যে শুটিং শেষ অওয়ার পরে একটা লাইভ করছিলাম আমরার শফিকুল ইসলাম ভাইয়ে, এরপরে আর কুনু লাইভ দেওয়া অইছে না। আমরা আশা করমু জুনেদ ভাইও কিছু লাইভ দিবা আমরারে সিলেটি চ্যানেল নাটকও ইনশাআল্লাহ। তো আপনারা যেরা নাটক দেখইন, কটাই মিয়ার নাটক ভালা লাগে নি? কিলাখান লাগে নাটকগুলা? যে আমরার যে ছয় সাতটা নাটক আপলোড অইছে, আপনারার গেছে কিলা লাগছে একটু জানাইবা ইনশাআল্লাহ। আর আমি বেশি সময় আপনারার লগে থাকতাম নায়, আমি বিদায় নিমুগি ইনশাআল্লাহ। সো দেখি তো লাইট জ্বলে নি। ওকে, সো আমুর ভাই জানাইবা আপনে গোপালগঞ্জ থাকি, কিতাবা গোলাপগঞ্জ থাকি দেখরা ইনশাআল্লাহ ভাই, thank you. Junaid আহমেদ ভাই, আমরারে কিছু লাইভ দিবা এই সিলেটি চ্যানেল নাটকও ইনশাআল্লাহ। আর আমরার অনেকগুলা ভিডিও আছে, ভিডিওর দরকার নাই, বাট লাইভর দরকার। রাজু আহমেদ ভাই, জি আলহামদুলিল্লাহ, আপনি ভালা নি ভাই? আলহামদুলিল্লাহ ভাই, ভালা আছি। কাম শেষ করছি, কাম শেষ করিয়া বাসাত আইছি। তো কই একটা লাইভ করিলাই আমি। আমুর রাজকুমার সিলেটের কিতাবা গোলাপগঞ্জ থাকি দেখরাম ভাই, thank you ভাই। আমুর রাজকুমার ভাই, আমারে ক্ষমা দৃষ্টিতে দেখবা, আমি বাংলা ঠেকি ঠেকি পড়ি, কারণ আমি বাংলা শিখিয়া আইছি না। আমি টুথ পর্যন্ত পড়ছি বাংলা, আমার অতটুকু আমার শিক্ষা বাঙালি আর কি। কন্যা রাশি নাটকটা অসাধারণ ভাই, আমারও ভালা লাগছে আসলে। কন্যা রাশি নাটক খুব সুন্দর অইছে, বাট আমরার একটুক মিস্টেক অই গেছে ইনো। এই নাটকটা যদি আমরা 14 ফেব্রুয়ারিত আপলোড করতাম, তে আমার মনে হয় আরো বেশি ভালা চললো নে। এখন পর্যন্ত আলহামদুলিল্লাহ যতটা নাটক আমরা আপলোড করছি, 2 লাখর উপরে আছে একটা, 2 লাখ 40 হাজারর কান্দাত আছে একটা, 1 লাখর উপরে আছে তিনটা, এর বাদে 90 হাজার, 90 হাজার, 93, ওলাখান। মানে আমরার একবারে লোয়েস্ট ভিউজ ইটা অইছে 70 হাজার ভিউ। সো আমরার অনেকগুলা ভিডিও চলের, মানষর ভালা লাগের। আমি দেখি কটাই মিয়ার কিতাবা সব নাটক। Thank you শিমুল, শিমুল ভাই কটাই মিয়ার সব নাটক দেখইন, বিভিন্ন চ্যানেলও কটাইর ভাইর নাটক আপলোড অয়। তে আমরা নতুন ঈশা মিডিয়ার লগে আমরা আরম্ভ করছি ভিডিও আপলোড করা। সো আশা করি আপনারও ভালা লাগবো ইনশাল্লাহ, ফলো করবা। আর আপনে নতুন নি আমরার চ্যানেলও ইনশাল্লাহ দেখাইবা। আমরার দিলওয়ার হোসেন ভাই জয়েন অইছইন, আসসালামু আলাইকুম। আলহামদুলিল্লাহ ভাই, বাড়ি সিলেট, সিলেট শাহজালাল শাহপরানের সম্মিত বিজড়িত 360 আউলিয়ার মাটি আমাদের বাড়ি সিলেট জেলা। Thank you ভাই, কানাইঘাট থানা। অনেক লাম্বা একটা মেসেজ লেখছইন দিলওয়ার হোসেন ভাইয়ে। আমি আপনাদের পেজের কিতা ভাই, অ্যাডমিন, অ্যাডমিন কিতা? অ্যাডমিট, আমি সিলেট ভাষা কথা বলায় আপনাকেও অসংখ্য অসংখ্য ধন্যবাদ। Thank you ভাই। আমরার সিলেটি চ্যানেল, ওটাতে আমরা সিলেটি মাতি, রাইট? ঠিক আছে, অনেক দর্শক অকল আছইন সিলেটর বাইরা, বাট আমি তো নিজে পারিও না সিলেটর বারা মাততাম, বুঝছো নি ভাই? আরাম মৌলভীবাজার। এমডি সালমান মৌলভীবাজার থাকি জয়েন অইছইন। Thank you ভাই, লগে জয়েন অওয়ার লাগি। অনেক ভাইয়াইন অকল। আচ্ছা, আপনারা কুনান থাকি দেখরা? সিলেট থাকি, সিলেট, মৌলভীবাজার, বাংলাদেশ। অনেক রাইত, আপনারা কিতা করইন? আপনারা এত হজাগ কিতা, ঘুমাইতা না নি আপনারা? বুঝছইন নি? আমরার ইনো জানো সন্ধ্যা অইছে, মাত্র 7:30 বাজছে। বাংলাদেশো তো অনেক রাইত। ইটা কিতা আপনারার লাগি নরমাল নি, এত রাইত করি ঘুমানি? সো জানাইবা ইনশাআল্লাহ। সো অনেক ভাইয়াইন অকল আছইন, কুনু বইনাইন অকল আছইন নি যারা নাটক দেখইন? আশা কররাম না আমি এত রাইতরে হজাগ থাকার লাগি, বাট ইনশাআল্লাহ হয়তো পরবর্তীতে আপনারা দেখবা। ভাইয়াইন, বইনাইন, সকলর গেছে আমার ভালোবাসা অবিরাম, আমরারে সাপোর্ট করিয়া যাইবা। সিলেটি চ্যানেল নাটক শুধু আপনারার লাগি, যাতে সহজে আপনারা ভিডিওগুলা পাইলাইন, এর কারণেই আমরা এই চ্যানেলটা করছি। রাজু আহমেদ ভাই, সবার শেয়ার করে সাথে থাকবেন ইনশাআল্লাহ। Thank you ভাই। জুনেদ আহমেদ ভাই, ভাই এখন বাড়িত আছি, মাশাআল্লাহ। বাড়িত আছইন ভাই, ঘুমাইতা নায় নি? ঘড়ি তো কয়টা, 1:30, 2টা বাজি যার। সো আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, অনেকটা রেসপন্স আমরা পাইছি। মাত্র 4 হাফতা অইছে, সিলেটি চ্যানেল নাটক যে পেজটা আমরা খুলছি, 4 হাফতায় আমরার 9000 ফলোয়ার আইছইন, আলহামদুলিল্লাহ। Every day follower আইরা, দুই এক দিনর ভিতরে 10,000 ক্রস করিলিমু আমরা ইনশাআল্লাহ। সো আমরার সিলেটি চ্যানেল আমরার মেইন পেজ, হেই পেজও আমরার তো সকলতাউ থাকে। বাট আমরা শুধু নাটকটারে আতরাইয়া সিলেটি চ্যানেল নাটকও আমরা সেপারেট করি লিছি। সিলেটি নাটক চ্যানেলের সাথে সবাই থাকবেন ইনশাআল্লাহ। জি অয়। আর ইউটিউবও এখন পর্যন্ত একটাউ চ্যানেল আছে সিলেটি চ্যানেল, আমরার মানে সিলেটি চ্যানেল নাটক আর আতরাইছি না। সো আপনারা সিলেটি চ্যানেল নাটক মারলেও আমরার পেজ পাইবা ইনশাআল্লাহ। Thank you ভাই, থামস আপ দেরা। একটা কমেন্ট আইয়া গেছে গি, অনেকগুলা কমেন্ট যার গিয়া। সো দেখি যেন একটা কমেন্ট সেটা করলা, পেজ ফলো করবেন। জি অয়। আলহামদুলিল্লাহ, পেজ ফলো করবা, আপনারার ভালা লাগলে আপনারা পেজ ফলো করবা ইনশাআল্লাহ। সৈয়দ জুনেদ আলী মৌলভীবাজার থাকি দেখরা, ভাই ভালা আছইন নি? আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আপনার তো লাইভ দেখলাম বা, আপনার মেয়ে দুইটারে লইয়া যে লাইভ, সুন্দর লাইভ করছইন, মাশাআল্লাহ। হ্যাঁ, ঠিক আছে, তে লাইভ আমরার চ্যানেলও করো না নে বা তুমি, হ্যাঁ? লাইভ একলা নিজর আইডিত করলায়, আমরার চ্যানেলও তো করতে পারবা লাইভ ইনশাআল্লাহ। সো মৌলভীবাজার থাকি আমরার সৈয়দ জুনেদ আলী ভাই জয়েন অইছইন, আমরার সিলেটর, মৌলভীবাজার সিলেটি চ্যানেলর একজন প্রতিনিধি। তাইন লাইভ করইন না বেশি, চ্যানেলও করইন না লাইভ, বাট তানরে আপনারা দেখবা কন্যা রাশি নাটক কটাই মিয়ার লগে, জুনেদ আলী তাইন আছইন। MD Salman, thank you ভাই, ভালোবাসা অবিরাম, thank you very much লগে থাকার লাগি, লগে থাকবা সবসময়, দোয়া করবা ইনশাআল্লাহ। ওকে, আমরার সিলেটর পাইলাম, বাংলাদেশর পাইলাম দর্শক অকল। ইনশাআল্লাহ পরবর্তীতে আপনারা দেখবা, দেখিয়া কমেন্ট করি জানাইবা আপনারা কে কুন দেশ থাকি দেখইন আমরার নাটকগুলা। আর একটু জানলে ভালা অইবো, আপনারার লগে পরিচয় অইলে ভালা অইবো। কারণ সিলেটি চ্যানেলও প্রায় সময়ও লাইভও যাই, তো অনেক ভাই বইনাইন্তর লগে পরিচয় আছে, লাইভও ঢুকলে তারা আইন। ইন্ডিয়া থাকি আমরার বেশি দর্শক আছে, মিডল ইস্টর আমরার অনেক দর্শক, মিডল ইস্টর দুবাই, এমারাটস, বাহরাইন, কাতার, ওমান, সৌদি আরব, মানে এক কথায়, মোট কথায় মিডল ইস্টর প্রায়টা দেশর, কুয়েত কউক্কা আপনে, সবগুলা দেশো আমরার বাঙালি ভাই বইনাইন অকল আছইন, আর তারা অনেকগুলা নাটক ভালা পাইন, বা সিলেটি চ্যানেলরে তারা ফলো করইন। তো অনেক ভাই বইনাইন্তর লগে পরিচয় আছে, যেহেতু নতুন চ্যানেল, আমরা কিছু পরিচয় লাভ করার দরকার ইনশাআল্লাহ। ওকে, সো আমি বেশি সময় আপনার লগে থাকতাম না, আমি বিদায় নিমুগি, কারণ আমি বাসাত যাইমুগি। আমি আছি ভাই, জি অয় ভাই, thank you, লগে থাকবা সালমান ভাই সব সময়। সালমান ভাই জানাইলা না আপনে আমরার লগে এই সিলেটি চ্যানেল নাটক থাকি আমরার লগে জয়েন অইছইন না সিলেটি চ্যানেল থাকি আপনে আমরার লগে আছইন ইনশাআল্লাহ। সোয়াম অলসো, সিলেটের নাটক দেখার চেষ্টা করি। Thank you, thank you, লগে থাকবা ইনশাআল্লাহ। সিলেটি চ্যানেল নাটক ফেসবুকও পাইবা, আর ইউটিউবও গেলে সিলেটি চ্যানেল মারলেও আপনে আমরার চ্যানেল পাইলিবা ইনশাআল্লাহ। Thank you very much. আমার বাড়ি কানাইঘাট থানা, গেরাম কিতাবা গুসাইনপুর। Thank you Dilwar হোসেন ভাই, লগে থাকার লাগি। লগে থাকবা আমরার ইনশাআল্লাহ, কারণ আমরা বেশিরভাগও এন্টারটেইনমেন্ট করার লাগি, সারাদিন কাম করার বাদে কিছু আশলায় আর কি, বুঝছইন নি? কটাই মিয়ার নাটক দেখলে একটু আসা যায়, মনটা একটু ফ্রেশ অয়। আগামীকাল মৌলভীবাজার শিল্পী ও বাণিজ্য মেলা লাইভ দেখাইমু ইনশাআল্লাহ সিলেটি চ্যানেল নাটকও। Thank you Junaid ভাই, ঢুকি যাইও তুমি সিলেটি চ্যানেল নাটকও। ইনশাআল্লাহ দিতা পারবা আপনে, অবশ্যই দর্শক অকলর ভালা লাগবো ইনশাআল্লাহ। মিথুন আহমেদ, ভালা আছইন নি ভাই? আলহামদুলিল্লাহ। মিথুন আহমেদ ভাই, কুনান থাকি দেখরা একটু জানাইবা ইনশাআল্লাহ। ভালা আছইন নি, বাংলাদেশো নি না দেশর বাইরা একটু জানাইবা ইনশাআল্লাহ। নতুন যারা আমরার লগে জয়েন অইছইন, আমি ফয়সল, সিলেটি চ্যানেল এবং সিলেটি চ্যানেল নাটকর একজন অ্যাডমিন। আমি লন্ডন থাকি চালাইয়া যাইরাম ইনশাআল্লাহ। আমরার বাংলাদেশো আছইন অনেক ভাইয়াইন অকল, আপনারা দেখবা তারারে ইনশাআল্লাহ। আমরার সিলেট শহরো আছইন নুমান আহমেদ, এর বাদে মৌলভীবাজার জুনেদ আহমেদ ভাই, শাফিকুল ইসলাম ভাই, মিনহাজ ভাই, রাজু ভাই, এই জুরিত আছইন আমরার এই হাবিবুর রহমান, হাবিবুর রহমান হাবিব। এর বাদে দেশর বাইরা Dubai, Abu Dhabi, Italy, London আমরার আমিনুর চৌধুরী ভাই আছইন। সৈয়দ জুনেদ আলী ভাই, আমি সিলেটি চ্যানেল থাকি, আগামীতে লাইভ আইমু ইনশাআল্লাহ। আপনে তো অলরেডি ভিডিওত আইছইন, কটাই মিয়ার লগে নাটকো আইছইন, লাইভও আইবা ইনশাআল্লাহ। ইটালি থাকি দেখরাম ভাই, মিথুন আহমেদ ভাই, thank you ভাই, ইটালি থাকি আমরার লগে জয়েন অওয়ার লাগি। কাম নাইনি, বাসা থাকি দেখরানি, কুনান থাকি দেখরা একটু জানাইবা ইনশাআল্লাহ। ওকে, সৈয়দ জুনেদ আলী ভাই, ইনশাআল্লাহ আপনে লাইভ করার চেষ্টা করবা, কারণ আপনে করতা পারবা তো। আপনার যখন নিজর ব্যক্তিগত পেজো করতা পাররা, তে চ্যানেলো তো ইয়া করতা পারবা ইনশাআল্লাহ। ওকে, যাই হোক, আমি আইছি, বাসাত আইছি, অখন যাইমুগি আমি, আপনার লগে বাক্কা সময় মাতলাম, আর পরবর্তীতে ইনশাআল্লাহ আপনার লগে মাত কথা অইবো, কারণ যেহেতু আপনারা আমরার চ্যানেলো আইয়া ঢুকরা, 9000-র পরিবার অইগেছে 4 হাফতায়। সো ইনশাআল্লাহ খুব বড় একটা পরিবার অইবো আমরার এই সিলেটি চ্যানেল নাটক। এমডি সালমান সিলেট মৌলভীবাজার থাকি দেখরা ভাই, মাশাআল্লাহ। মৌলভীবাজার কুন জাগাত ভাই? মৌলভীবাজার তো আমরাও, আমরার হেড অফিস অইলো বাংলাদেশো মৌলভীবাজার। সো আমি নিজেও মৌলভীবাজারি। সো আলহামদুলিল্লাহ লন্ডন আছি, আর লন্ডন থাকি মাঝে মাঝে আপনারার লগে আই আর কি। আজকে হলিডে ভাই, আগামীতে নতুন মুখ দেখতে চাই ইনশাআল্লাহ। নতুন মুখ তো আমরা চেষ্টা কররাম, নতুন মুখ। আমরার সৈয়দ জুনেদ আলীরে তো হারাইছি আমরা, সিতাইয়ে তো যে দৌড় তুলছে তানরে, ভালো লাগছে প্রথমবার। ইনশাআল্লাহ হয়তো করতে করতে আরো অভিজ্ঞতা বাড়বো ইনশাআল্লাহ। নতুন মুখ অবশ্যই আমরা দেখমু ইনশাআল্লাহ। উজ্জ্বল মাহি, আমি সৌদি আরব, মাশাআল্লাহ, সৌদি আরব থাকি আমরার ভাই উজ্জ্বল মাহি জয়েন অইছইন। উজ্জ্বল মাহি ভাই, জানাইবা একটু ইনশাআল্লাহ আমারে যে আপনে সিলেটি চ্যানেল নাটকো আইয়া ঢুকছইন না আমরার যে মেইন পেজ সিলেটি চ্যানেল, হখান থাকি আপনে আমরারে ফলো কররা, একটু জানাইলিবা। তো আমি খালি ওটাউ বুঝতাম চাইরাম যে 9000 দর্শক যেরা আইয়া ঢুকছইন, এরা কিতা আমরার সিলেটি চ্যানেল দর্শক অকল, এরা অবায় আইয়া আমরারে ফলো কররা না এরা কমপ্লিটলি নতুন দর্শক? ওই জিনিসটা আমি জানার লাগি লাইভো আইলাম। ইনশাআল্লাহ আরো আইমু, আইলে পরে আরো বুঝতাম পারমু যেনে আমরার দর্শক কুনানোর। কারণ ইটা আপনারার গেছ থাকি জানা দরকার যে আপনারার বালা লাগেরনি নাটকগুলা যে আমরা প্রডিউস কররাম, কিলাখান লাগের। এখন পর্যন্ত সাতটা নাটক দিছি, সব নাটক তো আর সমান নায়। কিছু কিছু নাটক আছে কমেডি, কিছু কিছু নাটক আছে বুঝার স্টোরি। তো আপনারার কুনগুলা বালা লাগে একটু জানাইবা। আমার গেছে অনেকগুলা কমেন্ট আইছে যে কিছু অভিনেত্রী অকল যেরা নাই আমরার নাটকো, এরা নাই কেনে। তো নাই কেনে, ইনোর মাঝে আমরার পপি, তান কিতা অইগেছে, এই মেইন পেজ দুইটা নি ভাই, কিতা কইলা? আচ্ছা, পপির বিয়া অইছে, ওই তো আপনারা জানইন, ফলো আছে, দুইটা ফলো আছে। Thank you উজ্জ্বল মাহি ভাই, দুইটাও আপনে আমরারে ফলো কররা, মাশাআল্লাহ, thank you, জাজাকাল্লাহ খাইরান, আপনে আমরার দুইও পেজও ফলো করইন, thank you very much. So অনেক অভিনেত্রী অকল আইতা পাররা না নাটকো, কারণ একটা নাটকো তো আপনে কতজনরে ঢুকাইবা, কারণ 35-40 মিনিটর ভিতরে আপনে সিন ও কতটা ক্রিয়েট করতা পারবা আপনে। যদি আপনে অভিনেত্রী, অভিনেতা বেশি আনিলাইন, তাইলে তো আর বার হকলরে আপনে ফ্রেম দিতা পারতা নায়। সো ওলাখান বাটে বাটে আনা লাগে। সো পপি আক্তারর বিয়া অইছে ওই তো রিসেন্টলি। সো গতিকে তাইন মিস করছইন আমরার লাস্ট নাটক। ভাই বালা আছইন? আলহামদুলিল্লাহ ভাই বালা আছি। আমি কটাই মিয়ার নাটক সব সময় দেখি। Thank you উজ্জ্বল ভাই, সব সময় দেখবা ইনশাআল্লাহ। আমরার চ্যানেলো দুইটা নাটক, আমরা ফুল নাটক এখন পর্যন্ত আনরাম। যদি দর্শক অকলর মানে কিতা থাকে, চাহিদা থাকে, তো ওইটা আমরা বলাইতাম পারি সামনেদি। পয়লা আমরা একটা আনছিলাম, একটা আনিয়া দেখলাম যেনে মানুষর বালাও লাগের, ও গিয়া আমরা একটা থাকি দুইটা করছি। সো এখনকু উজ্জ্বল ভাই, আমরার প্রতি মাসর 1 তারিখ, 1 তারিখ আমরার একটা নাটক আপলোড অয়, আর 15 তারিখ আর একটা। সো 1 তারিখ অলরেডি আপলোড অইগেছে, কন্যা রাশি কটাই, দেখছইন নি? দেখলে কিলাখান লাগছে একটু জানাইবা ইনশাআল্লাহ। ওকে, সো যদি দেখা যায় যে দর্শক অকলর বালা লাগের, হয়তো আমরা বলাইতাম পারি আর কি ইনশাআল্লাহ সামনেদি। কারণ চ্যানেলটা আপনারা চালাইয়া লইয়া যাইতা, আপনারা যদি বালা লাগে তাইলে আমরা কাজ করমু ইনশাআল্লাহ। সো আপনার হুনিয়া বালা লাগলো যে আপনে আমরার দুইও পেজও ফলো কররা, মাশাআল্লাহ, thank you. So আমি আইছি, বাসাত আইছি, আর যেহেতু অনেক রাইত অই গেছে, বাংলাদেশো অনেক রাইত অই গেছে, আপনারা ওই সৌদি আরব থাকিও দেখরা, বাট বাংলাদেশো অনেক রাইত অই গেছে। সো গতিকে আমি বিদায় নিমুগি আজকের লাগি। আর ইনশাআল্লাহ সামনে অন্য সময় অন্য কোনো লাইভো আপনারার লগে মাত কথা অইবো, দেখা অইবো। তো সকল ভালা থাকউক্কা আর সিলেটি চ্যানেলর লগে থাকবা। ওকে, ভালা থাকউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।